어떻게 달라졌는지 좀 말씀 주실 수 있으실까요? 겨울철에 이제 저희가 이 벽난로 생기기 전에 이게 참고처럼 생겼잖아요, 건물이. 이제 저기 지금 석유로 된 석유 난로, 석유 난로를 주로 썼고요. 에어컨 중에서는 그 난방식 그걸로 했는데 워낙 시간도 많이 걸리고 그 다음에 석유 값이 이게 장난이 아니에요. 이걸 틀어놓으면 석유를 딱 끄고 나면은 이제 그 냄새가 아주 역겹거든요. 그런 여러 가지 불편한 점이 있었는데 이 벽난로를 하나 설치해 보니까 다 커버를 하는 거예요.